హలో డివటీస్, నేను ఇవాళ మైసూరులోని అష్టాదశ శక్తి పీఠాల్లో ఒకటైన చాముండేశ్వరి అమ్మవారి టెంపుల్కి వచ్చాను. సతీదేవి శరీర భాగాలు భూమిపైన పడిన చోట్లే ఈ శక్తి పీఠాలు ఏర్పడ్డాయని చెప్తారు. మొత్తం 18 శక్తి పీఠాలు ఉన్నాయి. మైసూరులో అమ్మవారి హెయిర్ పడిందని అంటుంటారు. కాబట్టి చాలా రష్ ఉంది ఫ్రెండ్స్. 100 రూపీస్ టికెట్ అండ్ ఫ్రీ దర్శనం కూడా ఉంది. ఎంత క్యూ ఉన్నా గర్భగుడిలో అమ్మవారిని చూడగానే మనసు చాలా ప్రశాంతంగా అనిపించింది. నిజంగా చాలా బ్లెస్డ్ ఫీలింగ్ వచ్చింది ఫ్రెండ్స్. చూడండి, దసరా టైంలో అమ్మవారికి నిజంగా ప్రత్యేక పూజలు చేస్తారంట. టెంపుల్ కూడా చాలా బాగుంది, నాకు చాలా చాలా నచ్చింది. అలాగే మీరు శక్తిపీఠాల్లో ఎక్కడికి వెళ్ళారు అండ్ ఎక్కడికి వెళ్ళాలనుకుంటున్నారు కామెంట్స్లో చెప్పండి.